นึ่งโต งัวเลี้ยงเด้อพี่น้อง สาวน้อยๆ มื้อนี้มันสิเป็นงัวเข้าสาก เขาซื้องัวเข้าสากกันพี่น้อง งัวเข้าสากเด้อ ตัวนี้งัวแม่สาว เอามาจักโตอ้ายมื้อนี้ สองโตเนาะ สองตัว สองโต แม่นางน้อย นี่ๆๆ พี่น้อง ผู้ใดมักงัวเลี้ยงเด้อ งัวเลี้ยงนี่บ่ต้องห่วง สิไล่บ่โดนพี่น้อง เพราะว่ามีธุระ มื้อนี้ปุ๋ยลง มื้อนี้ปุ๋ยลงรถมื้อนี้คันหนึ่งครับ โชคดีทำมาหลายอาชีพตัว นาปุ๋ยขายปุ๋ย มื้อนี้รับล่วง ปุ๋ยรับล่วงมาฮอดแล้วครับ เอาแม่นางเด้อพี่น้อง นับล่วงแม่นาง สูงเมตร สูงส่ำเอิกผมก็ประมาณ 140 บวกๆ 140 บวกๆ 140 ได้อยู่ได้เนาะ ถ่ายดีพี่น้องครับ เครื่องงาม อายุประมาณปีกว่าได้ปะ ปีกว่าปะ ปีกว่าครับ ปีกว่า ห่วย สาวนี่ไม่ใส่หลังงามเลยนี่ตัวนี้ แม่นาง ปีกว่าอยู่เนาะ ปีกว่าอยู่ อ้ายเราว่าปีกว่าอยู่ ปีกว่าอยู่ ปีกว่าอยู่ เบิ่งเล็บขาเล็บแข้งเรา เครื่องดีอยู่ เฮ้ย มันขึ้นแล้ววะนี่ ฮะ นั่น มันออกนั่น มันหน่อยหนึ่งนะ เฮ้ย ถ่ายลึกบ่ได้ มันขึ้นแล้ว มันขึ้นแล้วตัวนี้ ปีกว่ากับเกือบ 2 ปี แข้วคู่เนาะ แข้วคู่กับปีกว่า น้ำล่างได้ เอา ผู้ใดมองหาตัวนี้เอาไปเลี้ยง แดงจึงคืงพี่น้องครับ พับหนาดี เปิดเท่าไหร่อ้ายตัวนี้ 1700 17,000 เฮ้ย 1700 แน่ๆๆๆ ย่อๆ ลูก ย่อ อย่าพยายามมาก 17,000 17,000 บาท ต่อรองได้อีก ครับ ลูกกระทบมากเนาะ ครับผม น่าจะเป็นลูกกระทบมาแล้ว สูงเมตร 40 บวกๆ ถ่ายดีพี่น้อง ก็งัวขึ้นเลยตัวนี้ 17 17 เออ แต่มื้อนี้มันก็เละอยู่ แต่มันบ่มีขี้ตมเนาะ แต่ขี้ตมมันย่างยากมื้อนี้ หัวแรกแหกสนาม เอ้า ตัวแรกเนาะพี่น้องเนาะ เอาตัวที่สอง ไทยน้อยตัวนี้ อันนี้ก็ลูก อันนี้ไทย ลูกผสมเนาะตัวนี้เนาะ ลูกผสมได้แบบนี้เนี่ย หูมันแบบบานๆ ทีนี้เนี่ย งัวไทย สมมาแล้วพี่น้อง ผ่านมา ผ่ามาแล้วเนาะ ผ่ามาแล้ว เท่าไหร่อ้ายตัวนี้ 9,700 บาท 700 บาท อ้าว งัวไต่หมื่น งัวไต่หมื่น ตัวนั้น 17,000 ตัวนั้นมันดีแน่ มันชาติตระกูลหน่อยนึง แต่ว่างัวตัวนั้นก็ขึ้นแล้วพี่น้อง ตัวนี้ 97 9,700 บาท ผู้ใดมองหางัวไปเลี้ยงเด้อพี่น้อง งัวเลี้ยงหน้านี่มันถืกราคาช่วงนี้ ช่วงนี้มันถืก 9,700 บาทตัวนี้ เอา ตัวนี้ 17,000 บาท ทุกตัวนี่ต่อได้เนาะ มา งัวมาทางไหนนี่อ้าย ในเขตอำเภอเมืองศรีสะเกษ ศรีสะเกษเฮาเนาะ เอาพี่น้องเด้อ ใส่เบอร์มาอ้าย โทรศัพท์ 08 08 44 44 986 986 949 949 ตัวนี้ 97 ตัวนั้น 17,000 อ้าว ทวนมาอีกเบอร์อีกรอบหนึ่ง 08 08 44 44 986 986 949 949 จดปากกาเลยพี่น้อง งัวอยู่สนาม 9,700 ตัวนี้ ทุกโตต่อได้เนาะ ทุกโตเลย อ้าว พี่น้อง ตัวแรกแหกมาเลย เอ๊ะ เมื่อกี้งัวตัวนั้นมันแล่นผ่านหน้ากล้องมันไปใส่แล้ววะ โอ้ งัวเลี้ยงงามอยู่เด้อพี่น้อง มีงัวเข้าสาก งัวเข้าสาก งัวเข้าสากเนาะพ่อเนาะ งัวเข้าสากเนาะ เท่าใดนี่ รอดหมื่นอยู่บ่ รอดหมื่น เท่าใดให้รอดๆ เดี๋ยวนี้ เพิ่น 500 ปา อ๋อ ให้ขายบ่ได้ หม่องเพิ่นสิเอา 1,000 เจ้านี่ ฮู้จักอยู่เจ้านี่ 1,000 ผมบ่ขาย เอางัวเข้าสาก แม่น ผมบ่ขาย ตกลงเท่าใด เอาเท่าใด ฮะ ให้เท่าใด สิเอา 13 บ่ 13 13,000 อ่ะ มันตอนอยู่งัวเข้าสากพี่น้องครับ มันตอนอยู่งัวเข้าสาก บ่ได้ไปรบกวนเพิ่นเด้ ไปถ่ายงัวเลี้ยงกันเด้ ห่วย ตกใจหมดซ้ำ งัวของพ่อตายแล้วตัวนี้ก็งามอยู่เว้ย เนี่ย เมื่อกี้ก็มีตัวหนึ่งแล่นผ่านหน้ากล้องเอาไปใส่วะ โอ้ หมอนี่คือห้องครับ เออ นี่ปล่อยแล้วไปตัวงัวเลี้ยง ตัวที่สองงัวเลี้ยงเด้อตัวนี้ งัวเลี้ยง เมตร 40 ส่ำกับตัวเมื่อกี้เลยพี่น้อง ตัวนี้สี่เหลี่ยมเลย ตัวนี้เอาไปพัฒนาได้ มันเป็นสี่เหลี่ยมผืนผ้านะ เครื่องถ่ายแล้ว เครื่องก็ได้อยู่พี่น้อง งัวสี่เหลี่ยมแบบนี้พัฒนาได้เด้อพี่น้อง เบิ่งแข้งขาเรา สี่เหลี่ยม บ่ได้ย่านไผ ย่างไปเลย ตัวงัวมันหน่อย 15,000 สูงเมตร 40 บวกๆ เอา ทีมงานบ้านว่านเวียงคำ โอ้ย พับดีเลยเด้ น้ำด่างได้ น้ำด่างได้ บื้องามเนาะ เออ งาม มันได้จักเดือนล่ะพ่อ 11 เดือน ยังไม่ถึงปี เบิ่งท้าย เอา ผู้ใดมักชอบโทรมา งัว 11 เดือน เครื่องได้อยู่ แป๊บๆ เบิ่งทางฝั่งพี้เด้อทีนี้ ตัวนี้มันเป็นสี่เหลี่ยมผืนผ้า งัวแบบนี้มันดีอย่างหนึ่ง พัฒนาได้พี่น้องครับเด้อ ท้ายดีครับพี่น้องครับ ท้ายดี หางได้ 15 ฮ้องไว้เนาะ 15 เนาะ ต่อกันเอาเนาะ เออ งัว 11 เดือนกว่า สูงเมตร 40 บวกๆ ใส่เลขมาติ โทรศัพท์ เบอร์ 062 062 414 414 3466 3466 เปิดราคา 15 ฮ้องไว้ 15 บ้านคำ ส่งเข้าประกวด ราชสีห์สไลด์ มาตัวเดียวพ่อ ได้มาตัวเดียว เป็นไง ไอ้รองชานมัน มันเดี๋ยวมันเศร้าหรอบ่ บ่ ก็อยู่นี่ล่ะ ตาเปียกตาปืนอยู่ เออ มื้อนั้นมันขี่รถผ่านมา มันบีบแตรแป๊กๆ บอกได้บีบว่า โอ้ย มึงบ่เศร้าหน่อย หมู่เป็นรองนายก แซวๆ เพิ่นเล่นนะครับผม เอา ได้หลายเขียว ไอ้เขียว งัวไอ้เขียวเท่านี้ งัวไอ้เขียวราชสีห์ นี่ งามบ่ งามบ่ งัวไอ้เขียวราชสีห์ พี่น้องครับ แม่ลูก ไอ้ลูกแม่ ไอ้เขียวเราสิเอางัวงามมา งัวแม่ลูกที่สวย ท้ายดี งัวไอ้เขียว งามบ่ งามบ่พี่น้อง ลูกเมตร 40 กว่าๆ แม่นี่เป็นเฟรมใหญ่พี่น้อง เฟรมใหญ่ คือเลี้ยงจังได๋ให้มันจ่อย โค้งใหญ่พี่น้องตัวนี้ สวยๆ เลย เดี๋ยวมันต่ออยู่ พุ้น ทีมงานมันต่ออยู่ ผมสิไลฟ์สดทีเดียวพี่น้องครับ เพราะว่ามัน อุ้ย แม่นี่สูงเมตร 50 เด้พี่น้อง ส่ำคางผมนี่ คางผมนี่ 50 ส่ำหน้าผากผมนี่ 60 กับหัว 65 อันนี้ 50 กว่าๆ ได้อยู่ อ้าว เรียบร้อยเลย เขาให้อะไรไปได้เขียว ให้กัน ฮะ ลูกมันเพิ่นให้รอด 7,000 ให้รอด 7,000 แม่น แม่น มื้อนี้เท่าไหร่เอา มื้อนี้ผมฮ้อง 30,000 มื้อนี้ 30,000 6,000 ลูกเพิ่นให้รอด 7,000 นั่นวะ ลูกบ่ยังงามเลยพี่น้อง เพิ่นให้รอด 7,000 นั่นวะ บ่าว งัวบ่ยังงามเลย เอา ไอ้เขียวเราต่ออยู่เด้อ เดี๋ยว แต่โคมนี่บัดนี้เพิ่นให้ เพิ่นฮ้องว่า 70,000 เอ้ย 30,000 30,000 30,000 แต่เขาให้ลูกมันละรอด 7,000 เพิ่นว่า แต่ลูกงามอยู่วะ เฮ้ย บ่ เฮากำลังมา กำลังมา ไลฟ์สดอยู่เลย ง่ายกว่ามันขี้คร้านไปตัดต่อ เออ เพิ่นรอดต่ออยู่ ต่ออยู่ ไอ้เขียว ไอ้เขียว งัวตัวนี้งามอยู่พี่น้องเด้อ งัวน้อยตัวนี้เด้อ พุ้น ตกเงินใส่กันแล้วพุ้นนะ เพิ่นสิซื้อแต่พ่อลูก แม่สิบ่เอาแม่ บัดทีนี้แม่สิไปขายผู้ใดล่ะ เพิ่นสิเอาเฉพาะแม่ โอ้ย เอาเฉพาะลูก ใส่ล่ะ เอา เพิ่นต่ออยู่เด้อ ไอ้เขียว บ่ต้องไปรุดเพิ่นบ่ดอก นี่ เบิ่งแม่นางน้อย เท่าไหร่ล่ะเอ้ย ฮะ บ่ โอ้ เอา บ่เป็นหยังครับ ไปจับให้ซื่อๆ งัวเลี้ยงหลายเด้อพี่น้อง มื้อนี้เด้อ งัวเลี้ยงหลาย ต่อกันบ่ขาดอยู่เว้ย ต่อกันบ่ขาดอยู่ตัวนี้ ต่อกันบ่ขาดอยู่ ไปเบิ่งตัวอื่นไป เดี๋ยวไปย่างเบิ่ง ขอบคุณครับผม ขอบคุณครับผม มาเบิ่งเล่ผสมมาเท่านี้มา ใช่เลยเฮ้ย เต้ย 13,000 ตัวผู้เด้อ เออ ตัวนี้เนาะ ไปยืนคอกดีเนาะ ขุนเลยเนาะ 13,000 ตัวนี้ครับ สุดยอด สุดยอดตัวนี้ เต้ยมาอีกตัว เฮ้ย มื้อนี้ เฮ้ย น้อง สองตัวบ่ มีแม่ม่านอยู่บ่ ตัวนี้ไล่ไปไหน หมื่น 13,000 13,000 เนาะ แม่ม่านจักเดือนเฮ้ยตัวนั้น ประมาณ 5 เดือนกว่าสิเข้า 6 เดือน เดี๋ยวไปเบิ่งแม่ม่าน แม่ม่านก็มีแม่ลูก ตัวนี้งัวขุนเด้อพี่น้องเด้อ 13,000 ตัวนี้ เอาตัวนี้เบิ่งแม่ม่านเด้อ แม่ม่านนี่ ตัวนี้บ่เฮ้ย แม่ม่านเด้อ สูงเมตร 50 กว่า ไปสูง 50 ช่ำข้างผมนี่ 50 โอ้พ่อ 50 50 เนาะตัวนี้เนาะ 50 บวกๆ 60 บ่ อุ้ย ตัวนี้แม่ แม่ม่านเด้อพี่น้องเด้อ ตัวนี้แม่ม่านเพิ่นว่า ม่านเอาม่านก็เบิ่งเอาพิจารณาเอา เดี๋ยวว่าคันการต่อรองก็ค่อยโทรมาหาเพิ่นอีกทีหนึ่ง แม่ม่าน ต่างดาวไปเด่น เป้ม ต่างดาวมาฆ่าเด้ เป้ม เป้ม นี่มันปิดเครื่องมันละพี่น้อง โอเคอยู่ได้อยู่เนาะ มันปิดท้าย สังเกตง่ายต่อ แต่แม่นงัวมันมา มันจะเอาหางมาปิดอีปีมันน่ะ ตัวนี้ยาวเด้อพี่น้องเด้อ ยาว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  2 เมตรกว่า สูงเมตร 50 กว่า เคยมีลูกมาหนึ่งตัวเนาะ ครับ มีลูกมาหนึ่งตัว ฮ้องเท่าไหร่ตัวนี้ไป ฮ้อง 20 กว่า 20 น้อย ๆ 20 เท่าไหร่ 20 แครอทปะ 20 แครอทเนาะ 20 เท่าไหร่ 26 20 แครอท มีลูกมาหนึ่งตัวแล้ว ตัวนี้งัวมีลูกมาหนึ่งตัว มีลูกมาหนึ่งตัว เครื่องผ่านหมดทุกอย่าง จักเดือนละเพิ่นท้องน่ะ จักเดือนละ 2 เดือน 7 มื้อ ผ่านรอบไปเนาะ